侬哪能乘绿皮火车啦？侬应该乘高铁个呀。哎呀，我算了一算对伐？我一样辰光多了，总归到苏州去困觉嘞。我从小就是在平江路长大的，今朝我到那深度园，苏州是历史浪向出上元最多个地方，逢人没卡。你记得看苏州一个三吃海子，那现在一种物事不能买着，一天世界我得来讲，我到了一般店里向吃个最娘冰淇淋的，哎呦！开山吃山，开树吃树，一点人家么侪是开平江路、开路吃路，那退休工资高呀，搭苏州勿好比个呀。毛了7块钿。你今年73，姨娘，我头去算退休工资分得4千块了。你讲还有老百姓哪够日脚？那，我来这个我就带出，我带你兄弟侪是养来一个地方。哎，现在搿里向侪挖子花粉是侪是，一搭没带毛洞个侪是。花粉是风挖，有直通出来。通到了红皮啊！哎，工人区居民侪欠脱着，三人也养得晒着，吃上力低。我个三号已经关门着，初中呢这样劲也发不出。来是谁开补课工业奖？粉丝已经讲个皮肤哪个哪海，苏州我讲的一标准，好像比这个金兰个苏州味道还要浓眼。哎，不晓得啥道理啊？你看看我从小生活个环境呢，你是觉得了穷山恶水长大个地方，不可能是那样子的对着面孔不一样。一针见血。老早有对侬深度了解哪里？是吧？哎呦，那埃个地方，现在自个有个瞎子个专门算命的，我从我胖得不得了，搞不出去，你娘子，侬领带一带海里算命，一只回是这个铺开背回来海了呢。我们 turn right， 等了我50年前等个托儿所拍张照，耶。对苏州的印象呢，比对杭州好。搿肯定个哇，上有天堂，下有苏杭，杭州再海，还跑了苏州很远。我建议呢，侬上海浦东个房子卖脱，在苏州里卖一摊。我当你去个地方，一般外地人不晓得个，回来观前。哎，我到异乡去啊，去看尼姑去啊。不是看尼姑搞一个地方。哦，道观是道士的地方。不，里向是没尼姑噶。哎呦，侬哪能对尼姑感兴趣个啦？埃个里向呢有一个苏州城建博物馆，原来是苏州城税府翰林山个树上，那还叫大7500平方米。侬想想看，侬现在屋里多少大吧？130。侬130，搿7500相当于5套嘞。啊，那5套大，你哪会得有5套房子个的？